코골이나 무호흡증은 잠든 후에 기도 근육, 즉 혀뿌리 근육이 느슨해져서 혀가 뒤쪽으로 처지면서 기도가 막혀지고요. 또는 좁아져서 코를 골기도 하고 심한 경우에는 수면무호흡증이 발생합니다. 따라서 우리가 깨어있을 때 입과 목의 운동을 통해서 기도의 근육을 강화시킨다면 잠들더라도 기도의 근육이 늘어지거나 처지는 걸 막을 수 있습니다. 여러 연구들을 통해서 깨어있는 동안에 지금 말씀드렸던 반복적으로 입과 목의 운동인 근기능요법 운동을 하게 되면 심하지 않은 폐쇄성 수면무호흡증을 줄이는데 아주 효과가 있다는 것이 여러 연구를 통해서 입증이 되었습니다. 오늘은 습관성 코골이와 심하지 않은 폐쇄성 수면무호흡증을 개선시키는데 아주 효과적인 목과 입의 운동인 근기능운동요법에 대해서 말씀드리도록 하겠습니다. 이런 구강운동 효과를 나타나기 위해서는 많은 시간과 노력이 필요합니다. 하루에 10분 이상을 2번에서 3번을 3개월 동안 꾸준히 했을 때 그 효과가 나타난다고 합니다. 다른 운동과 마찬가지로 근육을 만드는 데 시간이 걸리기 때문에 하루만 한다고 효과가 있지 않고요. 3개월 동안 꾸준히 그리고 매일 하셔야지 효과가 나타나니까 인내심을 가지고 꾸준히 해보시기 바랍니다. 심각한 수면무호흡증이 있는 환자들의 경우에는 양압기라고 하는 코에 마스크를 끼고 자는 장치를 사용해서 수면무호흡증을 치료하게 됩니다. 이렇게 양압기를 치료하는 환자들의 경우에도 근기능 운동을 열심히 하신다면 양압기 치료 효과를 높일 수 있고 양압기를 통해서 들어가는 압력을 줄일 수 있기 때문에 보다 잠을 잘 잘 수 있고 수면무호흡증의 치료 효과를 극대화시킬 수 있으니까 양압기를 쓰는 환자들도 근기능요법을 꾸준히 그리고 매일 시도해 보시기 바랍니다. 근기능요법은 크게 혀 운동하고요, 얼굴 운동으로 구분할 수 있습니다. 첫 번째는 혀 슬라이딩입니다. 그림과 같이 혀끝을 앞니 끝에 대보시고요, 혀끝을 입천장을 따라서 천천히 뒤로 밀어보세요. 약간 힘을 주어서 밀어보시기 바랍니다. 이러한 거를 한 번 할 때 5번에서 10번을 반복하시기 바랍니다. 두 번째 혀 운동은 혀 스트레칭이라고 합니다. 최대한 힘을 주어서 혀를 밖으로 내밀고 혀끝이 아래턱에 닿도록 밀어보시기 바랍니다. 이러한 자세를 10초에서 15초 동안 유지하셔야 되고 점차 본인이 할 수 있는 시간을 늘려보시기 바랍니다. 한 번 할 때 5번 정도 반복하시면 효과가 좋다고 합니다. 세 번째 혀 운동은 혀 푸시업입니다. 혀를 위쪽으로 푸시업 할 겁니다. 방법은요, 혀 전체를 입천장에 대고 누르시고 밀어보시기 바랍니다. 이러한 자세를 10초 동안 유지합니다. 그리고 5번 반복하게 됩니다. 혀 운동 네 번째는 푸시업의 반대인 푸시다운입니다. 혀끝을 아랫입, 앞니에 대고 혀 뒤쪽을 입바닥에 평평하게 밀어 넣는 겁니다. 즉, 혀 바닥을 아래쪽으로 미는 거죠. 이 자세를 10초 동안 유지하는 겁니다. 그리고 5번 반복하시기 바랍니다. 이렇게 혀 운동을 끝내고 난다면 얼굴 운동을 하시면 좋을 것 같습니다. 첫 번째는 두 번째 손가락을 이렇게 구부려 보시기 바랍니다. 구부려서 혀 안쪽에, 입 안쪽에 대고 잡아 당기세요. 그리고 동시에 얼굴의 입 근육을 통해서 반대로 당기는 거죠. 손으로는 안면 근육을 당기지만 나의 힘으로, 즉 입 근육을 안으로 당김으로써 근육의 팽팽한 힘을 키우는 거라고 할 수 있겠습니다. 좌우로 각각 10번씩 해보시면 많은 도움이 될 겁니다. 두 번째는 입술 모으기 운동입니다. 입술을 최대한 힘을 줘서 모아보시기 바랍니다. 그리고 입을 꼭 다무세요. 그런 다음에 완전히 입을 벌리고 힘을 빼세요. 턱과 입술을 이완시키는 겁니다. 즉 입술을 강하게 모았다가 푸는 동작이죠. 이런 운동을 한 번 할 때 10번 반복하시기 바랍니다. 여러분들이 소리 내서 발성을 통해서 혀 근육을 강화시키는 방법이 있습니다. 모음 소리 발음하게 되면 혀 근육이 강화된다고 합니다. 아, 에, 이, 오, 우 이런 소리죠. 이 아, 에, 이, 오, 우를 각각 한 단어씩 한 10초 또는 5초 정도 길게 내보시는 겁니다. 아, 오 이런 식으로 한 소리 뒤에 다음 소리를 반복적으로 하시게 된다면 목에 있는 근육이 강화된다고 합니다. 짧게 끊어서 하는 방법도 있습니다. 아, 에, 이, 오, 우 이런 식으로 짧게 대신 강하게 모음 소리를 발음하는 것도 목 근육을 강화하는 데 도움이 된다고 합니다. 네 번째는요, 직접 노래를 부르시는 겁니다. 우리가 노래를 부를 때 모음을 포함해서 다양한 소리를 발음하기 때문에 혀 근육이 강화됩니다.
노래를 부를 때 그냥 노랫말을 중얼거리거나 웅얼거리지 마시고요. 개별음이나 또 힘을 줄 때 강하게 그 소리를 내셔서 발음하신다면 보다 효과가 있다고 합니다. 마지막으로는요. 코로 숨 쉬는 연습을 하는 겁니다. 입을 다물고 코로 숨을 들여 마시기 바랍니다. 그런 다음에 손가락으로 한쪽 코를 막아 보십시오. 반대편 코로 숨을 깊이 들여 마시고 깊이 내보시기 바랍니다. 이렇게 한쪽 코를 막고 반대편 코로 숨을 깊이 들여 마시고 내쉬는 거를 다 10번 정도 반복해 보신 다음에는 반대편으로 넘어가서 반대편 콧구멍을 막고 다시 숨을 깊이 들여 마시고 내쉬는 숨을 쉬어 보시기 바랍니다. 자다가 입으로 숨 쉬는 구강호흡을 막을 수 있고 코로 숨 쉬는 걸 보다 원활하게 할 수 있는 거를 기대할 수 있습니다. 매일매일 코 고치는 분이나 수면무호흡증이 있는 분들은 매일매일 오늘 말씀드렸던 운동들을 하신다면 증상들이 많이 개선되고 가족들에게 수면의 질을 도와주는 데 도움이 될 거라고 생각됩니다. 여러분들의 건강한 수면을 위해서 꿀잠 투구는 계속 노력하겠습니다.